สวัสดีค่ะ สวัสดีตอนเย็นอยู่สวนพี่น้อง มาหาปลูกต้นไม้ ปลูกยามกลางเว็นมันร้อน มันแดด ไปปลูกกลางคืน ตัวนี้ก็มีขี้ข้าขอ ลม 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 ดึกดื่น จ้ะ อากาศเย็นหนาว นั่งไฟผิง ตั้งไฟผิง ว่าแล้วขอหัวอีกเทื่อหนึ่งเด้อจ้ะ กำลังเฮ็ด กำลังสิแล้วพี่น้อง กำลังสิไต่ไปไต่มา อำมาลาก็ไต่ไปแล้วพี่น้อง ไต่ไปฮอดครึ่งหนึ่งแล้วล่ะ บัดนี้สุวรรณเอายกขึ้นมาอีกแล้วพี่น้อง รื้อออกใหม่ได้ เมียบอกว่าย่านมันบ่อยู่ เออ ข้อยเลยเอาตะปูสี่ดอกใหญ่ใส่ ข้อยตอกตั้มเข้าไว้ไม้แตกปาก ย่านบ่อยู่แล้วก็เลยอันเสริมตะปูใหญ่ใช่บ่ล่ะก็เนาะ แล้วมันแตก เป็นร้อยแล้ว มันแตก ย่านบ่อยู่ ไปบวกอันละ ก็อยู่ อยู่แหละ เป็นย้อนมึงนั่น เป็นย้อนปากมึงนั่น เออ กูก็ย่างไปแล้ว คอดครึ่งแล้ว มั่นใจเลย ว่าค่ำนี่ ก็ไม้มันบางเลยเห็นแป้งมันหนาแล้วมันหนา ก็ได้เลยรื้อออกมาใหม่จ้า เอาของทางพี่นะครับ ทางนั้นนะ เครื่องเขาย่างลงไปก็หักเจ้าเลย แม่มันเอ็นแล้ว หม่องมันจิต แม่หม่องมันแตกนะ มันเอ็น เปลี่ยนไหม พอมันบ่แก้เด้ มันเป็นไม้กุ่ง เดี๋ยวๆ วัดตัวนี้ก่อนสิ เอาเสาน่ะสิ โอเค อยู่บ่มีเสาน้อยบ่ นี่เสา เอาบ่มีเสาน้อย เออ นี่ พอดีช่ำนี่ ช่ำสิงาม เขาได้สองอันนี่ เจ้าสิตอกลัดให้มันเป็นเสียไม้อีหยังนี่ เอาก็ตัวเก่าอันนั้นก็สิบ่ได้รัดแล้วบัด มันคาอยู่ในนี่บ่เห็นบ่ บ่ได้รัดแล้ว มันมีแต่สิเอาอันนี้แล้วนี่ เออ แล้วมันต่อแล้วมันรัดไว้ ตอกรัดไว้มันเนี่ย เขาบ่เฮ็ดวงกลม แม่น มันสิครึ่งกัน ถ้าตอกรัดไว้ มันสิครึ่งกัน แม่น มันสิจ่องกันไว้บ่ให้แยกออก ลองพาดไปดู มันเป็นโคนนะ แค่พาดปาไว้ซื่อ มันไปตอกรัดไว้ ปูนเนี่ยเอา โดดลงเลย จะมาอะไรเลย คือบอกข้างผู้หนึ่งน่ะมาข้างนี้ นางก็ปล่อยน้ำไว้ให้มันเต็มกว่านี้ ปลูกต้นหมากมี่ ต้นหมากมี่ยายรวย อันบ่ได้แม่นพันธุ์ต่อเด้ แบบเม็ดมันเลย เอามาปลูกไว้ต้นนี้ แล้วก็นางก็ปลูกอันนะ ปลูกดอกไม้อยู่หน้าบ้าน บ่าวเสือเพิ่นน่ะหาปลูกดอกไม้ใส่กระถางไปตั้งไว้ทางหน้าปะ ทางหน้าแนวว่าซั่น หน้าบ้านว่าซั่น บ้านใส่หลักเสาบ่ทันมีแหละ บ่ทันมีอยู่ ย่างมาขุด เห็นงูนี่เด้อพี่น้อง งูมันรวยๆ ก็เมื่อก่อนเนาะ เมื่อก่อนมันเป็นป่าอ้อยเด้ มันเป็นป่าอ้อย มันฮกแล้วงูมันยังอยู่ เบี้ยไม้ที่นางปลูก ปลูกกลางคืนมันจั่งบ่เหี่ยวหั่นเด้พี่น้อง ได้มาสองเบี้ยนี่ มาแต่ชานุมาน มาแต่ไทยพุ้นเด้อจ้า เออ ซะส่วนมากของที่ซื้อมาปลูกนี่ ต้นที่สอง ต้นดอกไม้อันสามสี ปลูกเรียบร้อย อันนี้จักต้นอิหยังดอก ไผฮู้บอกแน่นี่ ต้นอิหยัง มันสิยืนอยู่บ่เนาะ มันสิยืนหรือมันตายไวเนาะ นั่งสลับกัน สลับกัน คันมันยืนก็ไคแน่เนี่ย เบิ่งเป็นตาบ่ยืนดอก เป็นไม้อ่อนๆ คือกะเพรา จั่งประมาณนี้นะ คือต้นกะเพรากะเพรานี่ ปีสองปีก็สิบ่ตายบ่เนี่ย กุ้มปีบ่บุ อันพันธุ์ต่อ บ่าวเสือเพิ่นปลูก โอ้ย มันอยากเอน มันอยากเอนไปเด้อนี่ มื้ออื่นก็สิ นี่ หาแนวค้ำไว้ มีกบมีเขียดเฉยเลยพี่น้องเอ้ย กบเขียดถ้ามันลงมันขึ้นบ่ได้ มันลงมันขึ้นบ่ได้ เอาลองแรงๆ บนนี้นะ ขยะนะนางตัดออกเบิดเลย พัดลงนะ ดอกกระโดน จักมื้อสิชวนนางเฒ่ามาลอยเล่นก่อน น้ำบาดาลได้นี่ บ่แม่นน้ำฝนน้ำอิหยัง สะอาดอยู่ ซุมื้อเด้พี่น้อง พากันมาเล่นในสวน เฮ็ดนั่นเฮ็ดนี่ ซุมื้อ ซุมื้อ เมื่อคืนนี่นางก็จนว่าเดิก จังได้เมือ แม่น พอดีแต่ว่าคัน กูบ่เห็นฮู เอาค้อนมาทำกับตะปู เออ พอดีละ เบิ่งคัก ร่างกายไม่สวย แปะไม้คานบักใหญ่ นอนแล้วทั้งนี้ ไม่ ตัวนั้นมันเดินอยู่ อันนี้คือเสียงเอียงวะ ไม่รู้ ไปไหน ลม ลมพี่น้อง ลมเย็น อากาศเย็นเย็น อันนี้หวายเด้ นางได้เป็นคนปลูก 2 ปีที่แล้ว เกาะเป็นเกาะเลย นางเป็นคนปลูก เมื่อก่อนนางปลูกเรียงตามห้วยนี่ เหลือแค่ต้นนี้กับต้นอยู่หั่นต้นหนึ่ง เดี๋ยวจะพาไปเบิ่ง ต้นมะพร้าว ต้นมะพร้าวเขาออกไกลอันนี้แท้ โอ้ สิปลูกหญ้าอันนี้ บ่แล้วละหากมันสิ เด้พี่น้อง เบี้ยมัน นี่ นี่ยังอยู่นี่ ต่อให้มันเพียงดูข้างหนึ่ง นี่เขาก็ปลูกจับแล้ว นี่ปลูกใกล้เกิน ปลูกใกล้เกิน โอ้ย จริงๆแล้วตามสวนเขา สวนมะพร้าวเขาสิปลูกข้างๆคู ข้างคลองน้ำ อันนั้นก็ยังไกลอยู่ แต่บ่าวเสือเพิ่นเป็นคนปลูกก็เลยไกล ทางนี้โอเคอยู่ ทางนี้ใกล้โอเคอยู่ จะถอนเอาเบิด แห้งสัตว์ แห้งเอาไปใส่ตะกร้า อ๋อ สรุปเปลี่ยนอันใหม่ เออ ตัวนี้โอเค เป็นตาบ่ย้านดอกแบบนี้ ตัวนั้นมัน ขนมยังหากินก็พอเลยตัวนั้นแหละ เปลี่ยนใหม่แล้ว เปลี่ยนฮาวใหม่แล้ว จริงๆเราบ่ต้องใส่ที่ก็ได้ มัน เขาจะมันเปลืองไม้อะ ตอนแรกใส่ที่อะมันหัก เอาลื่นขอหนึ่งบ่ แล้วมาเลื่อนเรามีเลยมึงเดือนใครจะขาย เอามาได้ก็เอาเมือบัด เอามาลุงผู้เผื่อเมือจ้า ดึกดื่นยังบ่ได้พากันเมือ พ่อเฒ่ากับหลานเขย ว่าแม่นผัวเมีย พี่น้องเอ้ย มานั่งเผากันอยู่ เปิดน้ำไว้ ไปเบิ่งน้ำก่อน นางสิเปิดได้ไว้ฮอดเช้าที่มัน ตาย ฮะ ตาย เป็นตาตบปากแท้ ตายแน่นอน ตาย คล้องกันแล้ว เดิกพอดี เอาคือมาไวแท้ อ๋อ เสียดายเงินค่ารถเด้ ไปบ่ทันได้ม่วนซ้ำ ยายลีพี่น้อง ไปเบิ่งหมอลำเรื่อง ขึ้นบ่เฮ้ย บ่ ไปนำกัน ยายลีกับยายเฉิดทางก็มาแต่เบิ่งลำเรื่องพี่น้อง บ่ทันได้เดิกซ้ำมาแล้ว